ขอเจริญพร สวัสดี สำบายดีทุกท่านทุกคน สบายดีทุกคนเนาะ ที่กำลังติดตามรับชมคลิปครูบา ฝากติดตามเพจหรือว่ายูทูบครูบาแหน่เด้อทุกท่านทุกคน พิมพ์ไปคำว่า คนต่างถิ่นสตูดิโอ ฝากเด้อ มื้อนี้ก็ได้มีโอกาสเนาะ มาที่วัดภูผาเกิ่ง อยู่ที่ตำบลในเมือง อำเภอเวียงเก่าของจังหวัดขอนแก่น คนไทยหรือว่าคนอีสานก็น่าจะรู้จักอยู่เนาะ ส่วนพ่อแม่ฝั่งลาวก็ หรือว่าพ่อแม่ออกเนาะ ที่อยากมาวัดแห่งนี้ก็สามารถพิมพ์เข้าไปในกูเกิลนะ พิมพ์ไปคำว่า วัดถ้ำผาเกิ่งเนาะ ส่วนมันจะเป็นจั่งใดในวัดนี้ บรรยากาศก็ขอสิเล่าบรรยากาศหรือว่าภาพรวมที่อาตมาได้ไปเนาะ และได้สัมผัสได้เห็น ส่วนวัดนี้มันจะเป็นวัดป่าเนาะ วัดป่ามันอยู่ห่างจากหมู่บ้าน อยู่เทิงภูเนาะ เทิงภู ภูอันนี้เพิ่นว่าภูเวียงเนาะ ทางหน้าที่อาตมา ทางหลังหน้าวัดเนาะ ที่อาตมายืนเนี่ย มันจะเป็นภูเด้ เอิ้นว่าภูเวียง เพิ่นก็เลยตั้งชื่ออำเภอภูเวียงเนาะ ตำบล ขออภัยเนาะ เพิ่นก็เลยตั้งชื่ออำเภอภูเวียง ภูเวียงเก่าเนาะ ส่วนนี้ก็สิเป็นพระเจ้าทรายเนาะ เจ้าทรายสิทธัตถะเนาะ เจ้าทรายสิทธัตถะ อันนี้ยังบ่แม่น ยังตอนเพิ่นยังบ่ได้เป็น หรือว่ายังบ่ได้แม่นพระพุทธเจ้าเด้อเนาะ อันนี้ตอนเพิ่นยังน้อยอยู่ หรือว่าตอนเพิ่นประสูติ เดินได้เจ็ดก้าวเนาะ ส่วนนี้ก็จะเป็นเสาอโศก แล้วก็ต่อด้วยมีพญานาค แล้วก็หลังเสาอโศกนี่จะมีพระพุทธเจ้าที่ปางนั่งสมาธิ แต่ว่าบ่ได้หลับตาเนาะ ปางใหญ่เลย อันนี้จะเป็นที่ว่าทางหลัง ส่วนภูอันนั้นมันจะ ป่ามันจะบังเนาะ เพราะว่าทางขึ้นไปเบิ่ง ต้องขึ้นเจดีย์เนาะ ต้องขึ้นเจดีย์มันจึงจะเห็น ส่วนนี้ก็คือเจ้าทรายสิทธัตถะเนาะ แล้วญาติโยมเคยสงสัยบ่ เป็นหยังเจ้าทรายสิทธัตถะนี่ หรือว่ารูปปั้นนี่ เพราะว่าสิเคยเห็นอยู่ไสก็ตาม เห็นบ่ เพิ่นจะชี้นิ้ว หรือว่าจี้นิ้วชี้ขึ้น ความหมายก็คือเพิ่นตรัสไว้ว่า เพิ่นว่า ชาตินี้ของ ใช้คำว่าข้าพเจ้าบ่ ชาตินี้ของพระองค์จะเป็นชาติสุดท้ายของพระองค์แล้ว จะไม่กลับมาเกิด ประมาณนั้นนะ จะเป็นชาติสุดท้ายของเพิ่นเนาะ เพิ่นก็เลยเป็นหนึ่งเดียวเนาะ หนึ่งเดียวก็คือ หนึ่งในนี้ก็จะเป็นชาติสุดท้าย หนึ่งในนี้ก็จะมี ในนี้ก็จะมีพระองค์คนเดียวเนาะ ที่จะตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า แล้วก็สิกลาย ต่อไปก็สิได้เผยแผ่ธรรมเนาะ ก็ประมาณนี้เนาะ เว้าย่อๆ ย่อๆ ส่วนนี้ก็เพิ่นเฮ็ดสไตล์แบบว่ามันมีเอกลักษณ์เนาะ ญาติโยมทั้งหลายที่เบิ่งนี่ อาจจะ อาจจะเบิ่งเพลินๆ จะอาจจะบ่เข้าใจเลย เดี๋ยวสิเล่าให้ฟัง เพราะว่าวัดนี้มันจะมีสไตล์ที่แตกต่าง เพราะว่ามันอยู่เทิงภูเนาะ แต่ว่าเพิ่นสร้าง โอ้ สไตล์แบบมี มันโดดเด่นก็คือพุทธศิลป์เนาะ ลายของพญานาคเพิ่น แล้วก็อันนี้รูปปั้นตัวนี้งามๆ เนาะญาติโยม ส่วนวัดป่าแห่งนี้มันจะเป็นวัดปฏิบัติธรรมประจำตำบล และก็ประจำ ใช้คำว่าเป็นวัดปฏิบัติแห่งหนึ่งของอำเภอภูเวียงเก่า ในจังหวัดขอนแก่นก็ว่าได้เนาะ ส่วนคลิปนี้ก็สิยาวจักหน่อยเนาะ ก็ขออภัยสำหรับคนที่เบิ่งฮอดตอนนี้ ก็จะได้พาทุกคนไปชมไปเบิ่งข้างในวัดเนาะ ข้างในอยู่ในมันเป็นจั่งใด ข้างในเจดีย์ तद्यथाम्भैषज्ये भैषज्ये महाभैषज्ये राजसमुद्गते स्वाहा। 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 เดี๋ยวสิขอพาทุกคนขึ้นไปข้างบนชั้นสองเนาะ มันจะมีชั้นสอง ชั้นสาม ว่ามันจะเป็นจั่งใดเนาะ บรรยากาศ สูงเท่ากับสอโศก ชั้นสอง โอ้ พญานาค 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 เห็นไหม พญานาค พญานาคสีชมพู เห็นไหมทุกคน สูงเท่ากับสอโศกเลย เพราะว่าพื้นนี่มันแดดอ่ะ ฮ้อน เห็นไหม โอ้ เห็นหมดเลย เดี๋ยว อันนี้คือชั้นสองนะ เดี๋ยวจะพาทุกท่านขึ้นไปดูชั้นสามนะ ไม่รู้ขึ้นได้ปะเนาะ ชั้นสาม ขึ้นได้ไหมเนาะ สาม อันนี้เป็นโชเฟอร์รถเนาะ ทิดต้อย อดีตเคยเป็นนักบินเหมือนกันนะ แต่ว่าตอน ส่วนต่อไปนี้ก็สิพาทุกท่านทุกคนขึ้นไปชั้นที่สามเนาะ ก็เป็นชั้นสุดท้ายเนาะของเจดีย์ สุดท้ายนี้ขออนุโมทนาสาธุกับทุกคนที่รับชมจนฮอดตอนนี้ ก็ขอเจริญพร เจอกันคลิปต่อไป